အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Ghost Story ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်စာရေးဆရာထောင်မူကြီးတဲဝင်းရဲ့ထောင်ချခံရသောတက်ကားကြီးဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။ကျွန်ုပ်တတော်ရေးပိုင်ဖြစ်စကိုင်းတိုင်းမှာတာဝန်ကျစဉ်ကဖြစ်ပါရစေ။ကျွန်ုပ်အုပ်ချုပ်ရတဲ့နေမြေမှာအတော်ကျပြန်နေ။အင်းတော်ဗမောက်ဖောင်းပြင်ပင်လယ်ဘူးမောလိုက်ကျွန်းလာကလေးဝဒဇင်မြို့နယ်များထိရှိပါရစေ။တလနှစ်ကြိမ်ကွင်းစင်ဆက်စေးရရာတလားလုံးနေနေတော့ရဲမှာအနေများတယ်။ဒါကြောင့်လဲတောစာတောင်းစာစားပြီးတော့အမဲလိုက်မို့ဆိုဖြစ်မှန်းမသိဖြစ်ခဲ့ရတယ်။တခါကဗမောက်တိုက်နေဖန်ခါကုန်းဘူတဲတစ်ကွက်မှာကားတိုက်လူသိမှုဖြစ်လို့ကွင်းစင်စစ်စေးရတယ်။ကျွန်တော်စကန်းချာရကျောင်းလာမျိုးမှာဗမောက်ထေကားတံရထားတံဖြစ်သွားရတယ်။ဗမောက်ရောက်ပြီမဲ့တော်ရင်ရှိဖန်ခါကုန်းဘူတဲကိုတစ်ကားကြီးစီးပြီးတော့တွားရပြန်တယ်။ဖန်ကားကုန်းစခန်းမှာတည်ထုတ်လို့ရစခန်းရှိလို့စခန်းကြီးဖြစ်ပါရယ်။ဝန်ထမ်းအင်အား90ခန်းရှိပါရယ်။တတော်အုပ်ချောင်းအုပ်စင်ကောင်းနဲ့တက်တိုက်ကားများရှိပါရယ်။ထိုစင်ကတက်ကားတွေက4ကုမ္ပဏီထုတ်ခေါင်းတူတက်တိုက်ကားတွေဖြစ်ပါရယ်။ခရီးပန်းမိမယ်မနာပဲအမှုဖြစ်စဉ်ကိုဆက်ဆဲကြရယ်။တက်တိုက်ကားဝင်လာစဉ်ဝန်တကားဖွင့်တဲ့ဝန်ထမ်းကိုဝန်တိုင်းမိခြင်းဖြစ်ပါရယ်။တက်သားဖြစ်အခိုင်မာလှုပ်ထားတဲ့ဝန်တကားကြီးလည်းကျိုးပဲ့ကြီးမွသွားရယ်။ကျွန်တော်ကားမောင်းသူဒရိုင်ဘာနဲ့မျက်မြင်သက်သေများကိုဆက်စေးရတယ်။ကျွန်တော်ကားမောင်းသမားကိုဆက်စေးရ။မောင်မင်းကားမောင်းနှုံးကအရက်တောက်ထားလား။မတောက်ရသေးပါဘူးရေးပိုင်မင်း။အရက်တော့တောက်တတ်တယ်ပေါ့ဟုတ်သလား။ဟုတ်ပါရဲ့ရေးပိုင်မင်း။အလုတ်သိန်းချိန်ညပိုင်းမှာတောက်လို့ရှိပါရယ်။ကျွန်တော်တာဝန်မှာတောက်လို့မရှိပါဘူး။ဒီအချိန်ကအမှုဖြစ်တာလေ။တနည်းညနေပိုင်းအလုတ်သိန်းပြီးပြန်ဝင်ညနေ9နာရီလောက်ကဖြစ်တာပါ။မောင်မေဒီစခန်းမှာအလုပ်ဝင်တာဘယ်လောက်ကြာပြီလဲတလားလောက်ပဲရှိပါသေးရဲ့ဗျအရင်နေ့တွေကစောစောပြန်ရောက်တက်လို့ပြဿနာမဖြစ်ပါဘူးတနည်းအားတော့မိုးချုပ်သွားလို့ဖြစ်တာပါကားကမီးလုံးနေမကောင်းလားဟုတ်ကဲ့ကျိုးနေတာလားဝါယာပြုတ်နေတာလားတော့မသိဘူးမီးမလင်းပါဘူးခင်ဗျမီးမကောင်းလို့ကျွန်တော်စောစောအလုပ်သိမ်းလို့ရှိပါတယ်နောက်ပြီးဘာဖြစ်တယ်လဲဆက်ပြောပါဒီကားကြီးကတရေစီးနေတဲ့ကားကြီးခင်ဗျမိုးချုံရင်သူကဖောက်လာတတ်တယ်။အရင်ကလည်းလူတင်မှုဖြစ်ဘူးတယ်။အရင်လကဗမောင်းမျိုးကအပြန်ခရီးကြုံလိုက်လာတဲ့စင်စကန်းအနီးရွာကလူတယောက်လေဖန်ခါကုန်းဘူတဲနာမှာပြုတ်ကြလို့ကားနောက်ဘင်းနဲ့ကျိတ်ပြီးတော့ဆုံးမှုပါတယ်။အဲဒါကြောင့်ဒရိုက်ဘာကိုအရေးယူပြီးကားပေါ်ချကျွန်တော်တင်တာပါ။လူတင်မှုဖြစ်တာကားနဲ့ပါဆိုင်တယ်လေ။ဒရိုက်ဘာပေါ်ရုံလို့ဖြစ်တာပေါ့။မီးမကောင်းရင်မော်တော်ယာဉ်မှုကိုတည်င်းပူပြီးပြင်ပေါ့။ဝါယာကျိုးပြက်တာလောက်ကိုတော့ဒရိုက်ဘာလို့သူကဆက်ဆေးပြီးဖြစ်မော့တော်တဲ့တောင်နဲ့တွားရလာရတာမိမရှိလို့ဘယ်ဖြစ်မလဲလက်မှန်ကားပြင်ဘယ်လိုလုပ်မလဲဒီကားကြီးကမိုးချောင်ရင်ဖောက်လာတတ်တယ်တရေစီးနေတယ်ပြောတာဘာအတွက်လဲဒီလိုပါခင်ဗျကျွန်တော်တို့ကတက်ရပင်တက်ကွက်ကနေဗမောက်တစ်စကန်းကိုတလုံးနေပို့ရပါတယ်ညနေဆောင်လို့မိုးချုံမယ်ထင်တော့ဗမောက်ကိုမတွားတော့ပဲဒီစကန်းဖန်ခါကုန်းစကန်းမှာပဲတလုံးနေချရပါတယ်ကျွန်တော်ဒီကားကိုစောင့်မောင်းပြီးတော့တလအတွင်းမှာပဲနှစ်ကြိမ်သုံးကြိမ်ကြုံမှုပါတယ်။ညမိုးချုပ်တာနဲ့ကားနောက်ခံကအပုတ်နိုင်ရပြီးကြီးတန်ကျူကြားပါတယ်။အဲ့ဒီချိန်မှာကားစတီယာတိုင်းကအရန်လီးလာပြီးသွားလို့ရအောင်ဆွဲလို့မရတော့ဘူး။တူသွားချင်ရင်သွားတော့တာပဲ။ဘရိတ်ကလည်းမကောင်းတော့ရမရအောင်။နောက်ဆုံးကြောက်ထဲမကြအောင်ကားဆက်ကိုရပြင်းရှားတော့တာပါပဲ။မောင်မင်းပြောတာအမှန်တွေပဲလား။နေပြန်ကြရင်ကားကိုအသေးစိတ်စစ်ကြည့်မယ်။နှံရင်တော့မောင်မင်းတက်တာမယ်။မမှန်ကန်မဲ့လိန်ပြောရင်တော့ဥပဒေအရရေးယူမယ်။စစ်စစ်ကြည့်ပါရေးပိုင်မင်းခင်ဗျာ။ကျွန်တော်လိန်ပြောတာဆိုရင်ကျွန်တော်ကိုတိုက်တယ်လို့အရေးယူပါခင်ဗျာ။ကောင်းပြီမောင်ရင်နားတော့ကြံတက်တွေတွေကိုဆက်ပြီးစစ်စေးမယ်။အဲဒီနောက်ကျွန်တော်တို့ဖွဲ့စခန်းကညမြင်တက်တွေဖြစ်ရှိနေကြတဲ့မော်တော်ယာဉ်မှုစင်ကောင်းတဲ့ချောင်းအုံများကိုဆက်ပြီးစစ်စေးရကားကြီးမှာတရေစီးနေတယ်ဆိုတာကမှန်ကန်ကြောင်းညဘက်မှာသူ့အလိုလိုစက်နှုံးနေတယ်လို့ညဘက်ကားတဲ့ရင်ဂျန်တုံးများခုထားရလိမ့်ရှိကြအောင်ဒရိုက်ဘာလည်းမမြဲကြအောင်ထွက်ဆိုကြရဲသူညကမိုးတော်ချုံမှဆက်စင်းမှုပြီးစေတယ်ကျွန်တော်တို့ညစာစားပြီးတော့အိမ်ရောက်ဝင်ကြရဲတော်ရဲတောင်းနေလေးဖြစ်စောင်းရတီဖြစ်လို့အတော်အေးလာတယ်သူညကခီးကလည်းပန်ညစာကလည်းတောစာတောင်းစာစားရလို့ကျွန်တော်နှစ်ချိုက်စွာအိပ်ပျော်သွားရမနဲ့လင်းချက်တုံးတမ်းမှတရေနိုးလာတယ်မကြမီလုပ်ငန်းခွင်ကိုဝင်ချဖို့အတွက်ကားတန်စင်တန်လူတန်များကိုစုညံစွာကြားရတယ်။ကျွန်တို့ထုံးစံတိုင်းအာယုံဦးမှာအိယာမှာထပြီးတွားတိုင်မျက်နှာတက်ပြီးတော့ဖျားရှိကိုပတိစိတ်တယ်။
ကျွန်ုပ်ရဲ့တပည့်ချုပ်အောင်မှုကတော့ breakfast စားကြရန်အတွက်ပြင်ဆင်နေပြီဖြစ်ပါတယ်။အာရုံဥမာနိုးထလာကြတဲ့တောငှက်များတွန်ကျူးတန်ခြေဟောက်တန်များကိုအဝေးစီမှာကြားနေရတယ်။တောတဘာဝတိတ်ကြီးတာတန်များဖြစ်ပါတယ်။ကျွန်ုပ်တို့ဖွဲ့မနက်6နာရီခန့်မှာမနက်စာစားကြတယ်။တပည့်ချုပ်အောင်မှုစီစဉ်ပေးတဲ့ပေါင်မွှတ်ကျောက်ကျောင်းနဲ့ကော်ဖီမျှတာဖြစ်ပါတယ်။ကျွန်ုပ်တို့ဖွဲ့လို့ဆိုရမှာလေကျွန်ုပ်နဲ့ကျွန်တော်ရဲ့လက်ထောက်တောအုပ်ဇော်မင်းနဲ့လက်နှိပ်ဆက်စရည်ကျော်စိန်ဝင်းတို့သာဖြစ်ပါတယ်။ကျွန်ုပ်တို့စားတော့ပြီးဖန်ခါကုန်းဘူတဲမှာစကန်းကိုလမ်းလျှောက်ထွက်လာခဲ့ကြတယ်။ဘူတဲနဲ့တစ်စကန်းမှာ깟နေရခန့်သာဝေးပါတယ်။တပည့်ကျော်အောင်ဘူးကတော့နေ့လယ်စာချက်ပြုတ်ရန်ဘူတဲမှာကျန်ခဲ့တယ်။မနက်9နာရီခန့်ရှိဖြစ်ပေမဲ့တော်ရင်စကန်းဖြစ်လို့နေမကွဲသေးဘူး။တောရိပ်တောင်ရိပ်ကြောင့်အေးချမ်းချမ်းအေးနေလို့အနည်းငယ်ထူထူဝှက်ခဲ့ပေမဲ့လက်ဖျားချေဖျားနဲ့မျက်နှာနှရွက်ဖျားတို့ကနှင်းငွေရှိုက်လို့အေးဆန်နေတယ်။ပြင်းပြင်းကလေးလမ်းလျှောက်လိုက်မှနှွေးထွေးသွားတယ်။စကန်ရောက်တော့မော်တော်ယာဉ်မှုကရေနွေးချမ်းချက်ချတော့ဖြစ်ဧကနာကြောင့်စားတောင်းကြရင်တက်ကားကြီးချောင်းကိုမင်းမြရတယ်။မော်တော်ယာဉ်မှုဥလာတောင်းရင်ဒီတက်ကားကြီးကခမရတို့စကန်ရောက်တာကြာပြီမို့လား။ကြာပါပြီဆရာ၊၅နှစ်ကျော်ပါပြီ။အရင်နှောင်းကရောဘာဖြစ်သေးသလဲ။အရင်နှစ်တည်းကဘာမှမဖြစ်ပါဘူးဆရာ။ပုံမှန်ပါပဲ။ဆက်ကလည်းကောင်းတယ်။ဒရိုက်ဘာလည်းမြဲပါတယ်။အရင်ကရောဘာဖြစ်သေးသလဲ။အရင်နှစ်တွေကဘာမှမဖြစ်ပါအောင်ဆရာပုံမှန်ပါပဲ။ဆက်ကလည်းကောင်းတယ်။ဒရိုက်ဘာကလည်းမြဲပါတယ်။အခုလိုပြဿနာဖြစ်လာတာဘယ်တော့ကြာပဲလဲ။နှစ်လသုံးလပဲရှိအောင်မယ်ဆရာ။ဘာရီအမားရွင့်ရှိလို့လဲ။အမားရွင့်တော့မရှိပါအောင်ဆရာ။ဒီနှစ်လသုံးလအတွင်းမှာဒီကားရဲ့တလုံးတင်တဲ့ဖရိန်တန်းတွေမကောင်းတော့လို့လဲထားပဲရှိပါတယ်။ဖရိန်တန်းကဘာတက်သားနဲ့လောက်တာလဲ။ဖန်ကားသားဆရာ။ဖန်ကားသားကပြင်းတွွဲ့မှုအထီးခိုင်အပေါင်းပဲခံနိုင်တယ်။ကျွန်းသားကပွားတယ်အတုံးမခံအောင်ပြင်ကရိုးကြတော့လေးပြီးတော့ဆက်တယ်တတင်ကဖရိန်လောက်တာတော့ကျွန်တော်တို့စီမှာဖန်ခါတာပဲအတုံးများတယ်စကမ်းမှာတက်ခွဲဆက်လဲရှိတော့လိုရက်ဆိုင်ကိုဝိုင်းဆရာကခွဲပေးပြီးဖရိန်တင်လာပါပဲဆရာအဲ့ဒါဘယ်လောက်ကြာပြီလဲနှစ်လသုံးလပဲရှိသေးတယ်ဆရာအဲ့ဒါဆိုရင်အခုပြဿနာဖြစ်တာလေနှစ်လသုံးလအတွင်းဆိုတော့တိုက်ဆိုင်နေတာပေါ့နော်ဟုတ်ပါတယ်ဆရာကျွန်တော်လည်းအခုမှတိုက်ဆိုင်နေတာကိုစဉ်းစားမိတယ်အဲ့ဒီဖန်ကားပင်ကြီးကဘယ်နားကခုတ်တာလဲပိနေကုန်းယာယီစကန်းနားကပါဆရာကျွန်တော်တို့ဒီစကန်းနားမှာဖန်ကားပင်တွေပေါ်လို့ဖန်ကားကုန်းစကန်းလို့ခေါ်ပေမဲ့တက်ခွဲဖို့ဖြောင်ဖြောင်ကြတော့ဒီနီးပတ်ဝန်းကျင်မှာမရှိဘူးဆရာဒါကြောင့်လိုက်ရှာရင်းနဲ့ပိနေကုန်းစကန်းနားကရှာတာပါပိနေကုန်းစကန်းကဒီဖန်ကားကုန်းစကန်းနဲ့ဘယ်လောက်ဝေးတယ်လဲနှစ်မိုင်ကျော်ကျော်လောက်ဝေးမယ်ထင်တယ်ဆရာပိနေကုန်းရွာနဲ့လည်းနီးတယ်ရှုမတောင်ချင်းရင်မို့တားကောင်လည်းအလွန်ပေါ်တယ်။ဒါဆိုဒီဟာကိစ္စတွေပြီးရင်ပိနေကုန်းစခန်းမှာညအိတ်သွားပြီးတော့ဖြစ်ကြရအောင်ခမည်းစီစဉ်ပေးပါ။ဟုတ်ကဲ့စီစဉ်ပေးပါမယ်။ဒါပေမဲ့အဲ့ဒီစခန်းကမြေကျမ်းပြီးတော့ရေနဲ့ဝေးပြီးရှားလို့ကျွန်တော်တို့စခန်းဟောင်းကိုဖျက်လိုက်ပြီးပါပြီ။ဆရာတို့ညအိတ်အမဲလဲစင်တော့စခန်းမှာယာယီတဲထိုးဖို့အတွက်ရွက်ပြင်တွေရှိပါတယ်။ကျွန်တော်မနက်ပြန်ပဲသွားထိုးထားလိုက်ပါမယ်။အေးဗျာ။ကောင်းတယ်လို့စီစဉ်ပါအခုတော့တက်ကားကြီးကိုဆက်ဆေးကြရအောင်။ဟုတ်ကဲ့ဆရာအစင်တက်မှာပဲ။ကျွန်တော်တို့ဖွဲ့မတော်ရင်ဝင်ပတ်သွားပြီးတက်ကားကြီးကိုဆက်ဆေးကြရတယ်။ကားကြီးမှာဖို့အမျိုးအစားခေါင်းတို့ဖြက်လို့တောင့်တင်းနေ။ဖရိန်တက်များမှာလည်းအတက်လဲထားလို့ခိုင်းပါရယ်။ဖန်ကားသားဖြက်လို့အဝါရောင်ပြေးနေတယ်။စနိုးကြီးကအင်ဂျင်လဲကောင်းပါရယ်။မီးလိုက်များကိုဆက်ဆေးရဝါယာကျိုးပြတ်နေခြင်းဖြက်လို့အတက်လဲလဲတက်ခိုင်းရမီးကြီးပြန်လင်းနေ။ဘရိတ်ကတော့တိတ်မကောင်းနှစ်ချက်သုံးချက်တော့မှမိပါတယ်ဘရိတ်စုံဝါရှာတွေအစ်တလဲရန်လူပေးလိုက်မယ်စကန်းမတော်ရင်မှအစ်တမရှိအောင်ဗမောက်ကိုတော့ဝယ်မှရှာလိုက်မယ်ကားပြက်ကတိတ်မရှိတော့အောင်ဒရိုက်ဘာကိုသာအရေးယူရတော့မှဖြစ်ပါတယ်ဒါပေမဲ့ကျွန်တော်ဒရိုက်ဘာကိုတနာလို့ခစ်တံဆိုင်ငံထားလိုက်တယ်မတော်ရင်မူဦးလာတောင်းရင်ဒီပတ်ဝန်းကျင်မှာဘာကောင်းနေပေါ်တယ်လဲညကြရင်ဒီကားကြီးနဲ့ညာမီးလဲကြရအောင်ဆရာဒီပတ်ဝန်းကျင်မှာဆက်တွေကြီးတွေတောဝက်တွေပေါ်ပါတယ်ညာမီးလည်ရင်မရမရှိပါဘူးဒါပေမဲ့ဒီကားကြီးကိုမတုံးပါနဲ့တခြားကားတွေရှိပါတယ်ဒီကားကြီးကိုမောင်းရဲတဲ့သူမရှိဘူးဆရာထားပါဗျာမပူပါနဲ့ကျွန်တော်ကိုယ်တိုင်လည်းလိုက်မယ်ကျွန်တော်တပည့်အောင်ဘူးက expect ပါတရေတစီလည်းမကြောက်တဘူးဆရာတဘောပါပဲအန်ဒီရဲ့ရှိမှစွလို့ပါထိုနေ့ကကျွန်တော်တို့အဖွဲ့နေ့လယ်စာစားပြီးတာနဲ့အိပ်စက်အနားယူကြတယ်ညာမီးလည်းရင်အေးပြတ်မှဖြစ်တာကြောင့်ဖြစ်ပါတယ်။ညနေအိပ်ရထားတော့တပည့်ကျော်အောင်မှုစီစဉ်ပေးတဲ့ညနေစာကိုစောစောစားကြတယ်။
Nyami lebo. Shakeru Jamine Lena Dribian Sinyare. Chino Matadama Tongkonga Magana Rifeji Padalo. Chino Yen let out Do O Somima. Tadama Nga Tonya Winchester Amusa Nalong Piu Tanachile Paware. Lena Sasayi Chosin Wingaro. Migusa Yama Juanjanare. Nya Kunanai Kama. The S in a sore, the Gazi Pie. They have been second Paco, the Taikalan Tain Twakejare. Meeting Mia Gano, Langu, Tainta Miare. Dode Million Chow, Doyon Do Gane, Shimpy Lilara, Miabi Me, Geno Do Mapiabao. Kayita work and Dangon Sin, Sanjan de Kuma, Dowa O Shetau Sinia, Gami Yangu, Janji Nilo, Do O Sominga, Do Yen Nalong Pu Tanajipe, Pay Bian Nya Bian Swabi Pilaya. Dowa Man Nagong, Sanjan Nepio Javi Ninta Dore. Gana out the ten poriboma metejabi, Laila Tare. Modo yemu ula down it. Tano yet the bed, Jose Winuga. A piercing out jarre. Modo yemu ula down it. Tano yet the bed, Jose Winuga, a piercing out jarre. A chain lizzy can wap you ma, nagong piabare. The guardian of rainbow dimby, a thin sheet jumia pitchino biro. Tano dole, gabuma simbi. What old nago, like jarre. Sanjan dying like jaya. Nalong Piu Tanachao Tanya Shatware Wa Oku Mire. Wa Toji Ma Pa Lu, Chano Ne Guzo Minu Pi Chaya, Wa Ma Na Gang Thayare. Chano Do Mi Chobi Wa Miya Gu Gang Ni Cha Se, Ka San Nu Tan Chaya Pi, Ka Ji Yui Sha La Tan Gu Cha La Yare. Mi Yang Gu Ro Pi Ma Miyao. Angbu, Mi Ka To Shu Ma La Khe Wu La. Tiyo Yo Miya Da Mao Ni Da La. Mi Le Ma Pui Me Ne. Siya, To Ga Chano Si Ma Pa La Re. แม้ว่ากี่อันทบีต่างงบประมาณจะทากันละเป็นเจ้าก้าสักหนูวันนี้เสียเองทุ่งเองทุ่งเงินได้แต่ที่ใจอาเป้ก้าสักแต่จะตัวลูกจะนอนดูก้าสิวปีจ่าเองอามุกามีทบียาสัญจรนี่เสียทบีเป็นจิ๋วก้าก้าวเหนือเว้นใจไม่เป้ก้าสักจะตัวจริงเพียบไปก้านี่ยอดานี่เป็นเงาหลายนี่เลยก้ากูเสียใจอาทบีเป็นมาทว่าสังเกตนาสิลู หน่วยปีแค่นี้ลูกก็ยังจะไม่ที่ใครอู้เพื่อนบ้านนั่งเงียบปมไปตัวเองทวีจูอังบูกาก้าวเดบิสันนุจิยาอาการใจเมย์สัญญาเนี่ยเชื่อวิจารณ์ในลูกน้าเปลี่ยนสูญยามยาลูลูอาเนี่ยวันต่อมาน้าสูรุชาเอสัญญาเก่งจะโน้ตเพื่อมาช่วยดีจ่าวเอโมเป็นลูลูอัตเตอร์เปลี่ยนชูมิไลโดในไลท์จะเอาปูเน่โอเอ็นจะโน้ตจะด้วยเป็นทวีปยาดีเลยพอลูกพี่ด่าเลยอังบูเย่ ต่อไปทารกาตู้ลูลูสนุนนายเดล่าในไล่ทารกาล้มเองที่น้ำมาทะเลสันตะกางกางตีวิโรปปวานี่เทเน่มารูปจะทารกวัดเดียร์รอและเลสสัมโมมันนองลาเปล่าน้องอังโปจนนอเลอราเซนซานิอาเซียนั่นไม่ใช่กิยาจีทูทารกาไม่เล่นไหนมุสยาของเส้นสวยน้องมาพิจารณ์ปูกิยาจีเทตารอกาฮังจีเรียพิโลเล่ใจน้องสนุนนายเนสยาต่อเอ็นวิกาเซมิทายาวเล่ เอร่าท่าที่เอโป้นั่งจี้อาเบก้าลาเรมเตียวออกลิซันซีอาจีเสียเย่วัดดุสิยาโรมพี่นายมุสยาเกิดจากจารอชีน่าเอาเมาเม่จับเพื่อชาเรวัดดุติยาเอาเม่จันนอตูกาชิโกชวยรออโป้นั่งจี้เปียวตัวเร่นอกาไลลาเรมอโตเชมูอุลาตาวเน่สตีจอเซวินุการออโตจังนี่จังเห็นตัวเร่ชีกุยยองดอเพื่อชาเรโตวันนักกังเซงกังชาเปียเน่ อังบูกาการเอาแขนเฟรนบอมาเปลี่ยนมาจากเสียงจูนิชินิเซอปงนันจีอันนั่นลาเบียนเองการจีอุตยาเป็นสักแค่เจ้าหุ่นบีกังเล่ไล่จ่อเลยอปงนันจีอับเปลี่ยนตัวเบียนเองที่อปงนันมาวัดตีริกาทัดเจอปงนันมาหัวจังตีจานีพิบาร์เองวันเปลี่ยนมาลีกังชาบีพิโลจันนูกาจีพังอาโกสักแค่กบยันเล่ลาเซอลากาการได้ทาร์เรตพีเป็นอันนี้ยาวตานเน่อปงนันมาเนลลาเบียนเอง จะเอาเลยอันนี้ก็แค่เพื่อตบีเป็นแบบเล็บบีแม้กระนั้นไรเฟจีเพื่อจะเช็ดเพื่อเทไรเดแต่ในแต่สองนั้นเนี่ยอปงนั้นมาจะเช่นเปล่าตัวบีก็ได้เช่นอย่างนั้นได้จังเลยกามาอินทบีจะเอามือกับไปลุเลสยาดีลุเบ่เฮอาจารย์เจนน่าเลยเดพัฒนาสกังเพื่อไปสักครั้งหนึ่งนายอยากจะอปงนั้นมาเปลี่ยนแปลงบีอังบัวเสียเอ๋ก้าสุดยอดจริงๆไอเช่นลีลาเร่ จะเป็นเรนเรสตียาไรสักแค่ว่าอยากตัวมาเล่นลูกเราไม่ยากจะเนาะทุกจะมาการไม่ที่ยิ่งด่าเลยจะนกกาจะเชื่อไหมอังบุยกี่อาเพียวบีสักแต่ไรตัวกว่าอันนี้ใช่เลย
อาบัวเลยจโนอเมตันเช่นเช่นเราเด้ทับิเมกาสกามิเชพูจโนรู้กาวมาเซมเบมิจะยันเดชามยาสวยบีโรจโนกูจาร์เอกาสกามิยัดเดียวอาบัวกาโนไปเตปิจูชีทาร์เอโตวัดติมยาโกจูพีบีโรกันจาร์เอวัดติมยามีจีบอชามากาสลูลูชะตาร์เอปองนันจีเลปียกวยตาร์เอเสียกาจิโอปลูลมเลย ที่ได้ทำอะไรมันได้มาจีหลงไหมจันโอรู้สักครั้งจึงเอาวิ่งเข้าไปมอตอยมูเอชิมูออกมาย้อนเลยสาเชฟอยู่ซาตอยในเอเชียต่อจ่ายสายต่อยการที่จังหวะพิชาจ่ายและขณะนี้พิวชามาด้วยใต้สายสนุนนี้ได้จังอยากจะคุกคุโรชิเมโลจันโอเขาในมาตีทำอะไรเด้ทุนยากาจันโอรู้ผู้เจ็บยังเอาปิญญาไอตัวมันได้ต้องนายการชีวิตเชื่อไปเลยโมโมเป็นแม่พี่เอลัยยา มันได้เช่นไหนทุ่มมาตีนัวเลยจะไปเจออังผู้ซีเซนปีเรนมันได้สาวซาจ่าปีหนาวแพงอากงสักครั้งก็เล่นเช่าเขจ่าเลยสักครั้งเหมือนว่ามาตีกาจีอันนี้ยังไม่ช่วยเบาอยากก็จะทำอะไรแต่ไม่มาดูเยมูอุลาตาวขอบีต่อตั้งบีเชนดงยากุเพก้าอังบุกัดเจ้ามาเนี่ยสตีอาร์เรนเล่กังหน่อยเลยเชื่อมีจีกุพึ่งจียามาเล่นลีเนี่ยเป็นรูปพี่แม่เจ้าหนูตัวมันตีเบา อันนี้สิ่งที่ตะการจีพิจารณาจะเอาเลือดไปพิจารณาอันนี้ตัวงาพี่นี่จะตลกแต่ยังสิ่งที่ตะการจีพิจารณาจะเอาเลือดไม่ขนาดเดียวถ้าจะมาดูเชื่อมูลต่างกูจะเอาไม่ไปอะไรอุลาต่างที่ตะการจีมันต้องเนาะที่ชาคุยชาวะแต่ตัวท่านอุบลียาลูตเตเตสเนกุพิจารณาไปเต็มไปเต็มโลที่การจีอยู่เลยทางชาท่าตลก ลินเนตันวีไอไคมากายันเปตีชาทาไลต์ต่อจ้าอสุยาเมเบที่การไรบ่าวรอประมาณเดือนสักครั้งกูพยองช่วยตาวินปีไลต์ต่อเข้าไปเนาะโอเคบ้าชิบไปเมจโนอเมียนซงสังยาปามิคมยาเกจุดูไลน์เกสารบเจ็บเปทีนี้นี่อเมริกาเป็นเนกงสักแค่มาใช้เว็บเพียงแต่ทูบิบิลาโอเคปีลาปามิคมยาเตยตอนทูเรลุตมาริโอมันเฮซอจิกเรกาลุไลต์ตาวะ ถ้าในเชื่อไปเมนูไปเชิญตัวจะมาเลยคุณยาเชื่อได้ลูเตมุ่งตัวอามูไปเต็มปีจังสิ่งขันจะใช้ยาเอาไหมปีนี้จะยังแค่ในตัดติริลและมาทุยาไหมนี่เลยจะสามปีมาสักครั้งเปล่าไหมโอเควะคุณยาฉันเอาดูนี่เลยจะสามปีนี่เลยสนนัยเข้ามามาดูยมุอุลาตังซีเซนปีเดตการจีบอวุ้นซีสเลมยาเต็มสามปีแพงค่ากงสักครั้งปูเตมาไปในกงใช้สักครั้งเจ้าหัวพยองช่วยจ่าย นั่นหมายจะแค่ดาวิบิเมติดเท่าแหลมเพลโลแลนเจนาราจาวนายวักแข่งเมาใหญ่ไปในกองสักครั้งลีมาชูมาตั้งสวยก็มีกะลีปอมาชีวาเลยแต่มาเป็นจีเรวายันเป้าในโลโตกะลีตะคู่ลบเพียงนี้เลยฉันเอาดูชาวชิโร่ชายผู้เจ้ามาปีสิเนบิพยาบาลเลยอัลลอฮ์ตะมาริกาชายวากะเจมยานเนวากบเยวาสุเปรูเป็นอัตเตนลอทาร์เลยฉันเอาตัวจ้าโลอัลลอฮ์ตะมามยากบ้าสุเปบี เอพยังก้าจงเนี่ยเพ่งอากงสักครั้งก็เปลี่ยนโลกเลยเจ้าหน้าที่สักครั้งนั่นยังต้องยันนิจามีพยาบาลเลยอัลลอฮ์ตะมาริกาเดินสักครั้งไปวิ่งเช่นช่องโป่งมีอากุเล่เชนเลนทาร์โลสักครั้งที่เคลียร์มาในเช่นสบายเช่นนี้เลยอามูมาดาวน์เทนเลมยาเทนทาร์โลเตซินเนนเตเนเวและเซปิโรต้อนเนนต้อนเนนเตเนลิวชูยาโลเซชวนแลนิมีเลยสักครั้งก็เลยเอาตะไมค์ขันกว่ามาไปในกองชัวกลิ่งหัวมีนิชาเลย เองจีนเสกันดาชินีพิบาร์เอตัวโปรเรตโตเต็มพิบเอเมเองจีเองเก่าเนลาร์เอตัวมูพยองพยองเนอินเดลงตาที่ดีจีตัวยาร์เอจะเอ็มยามาดาวน์ทามัววัดเทียงกาว่าเองกะลิมยาตาพิจาร์เอพิสิมยาบูเทตัวเนียชาปีรานเอจะโนโตอุซอมิงกุขกาไปในกองชัวกลีบะโกเลนชาวทลังเกจาร์เอจะโนโตเตสแกเนชัวตอนเลมามุสุเลนตาตามยาตาพิบาร์เอ ฉันเอาดูนี่เลยตั้งงบชัวร์ดูชัวร์ด่าเรื่องเช่าเป่าเนี่ยจะหันดูว่าเลยของเส้นพิลล์ไม่ได้นั่งเสกันเช่าตานี่ชัวร์เที่ยวเช่าไปตัวเรื่องชัวร์เลยพิจารณาเนี่ยชัวร์ซีอยู่ในชัวร์ด้านเนี่ยพิบาร์เลยชัวร์ดูชัวร์ด้านเนี่ยเนี่ยกลิ่นยากาฉันเอาดูนึกว่าไว้สินี่จ้าเลยเฮ้กลิ่นแต่จีเองเป็นน้ำมาเลยกว่าชัวร์เลยสิตลอดเดียวตัวมูเองจีอยู่เหนือพิบาร์เลยฉันเอาดูชาวเล่นหลานใจยา แต่จีเองเชื่อว่าเชี่ยยาวตาเน่นักขังมวยกากาเป็นเองจีเน่อันยาประสูจังกวาดดงจิ๋วบทาร์เอ่ลูจิตูทว่าไปจ้าวเสียรู้
ฉันว่าดีไปในกองช่วยกันแต่จีบเอาไหมคงใช้สเวบออกมาใช่ไหมคะเนี่ยแล้วแพทย์ต้องเนี่ยข้าอยากเซ็นได้ใช่ไหมคะเนี่ยฉันรู้แต่ตอนทานากาวะที่ก้าอาศัยไปอุณิเอาไหมฉันก็ต้องสอนไหมคะโอเคโอเคตัวอย่างละอันลงไว้ไม่เอาไปคะเนี่ยจ้าวะจ้าวะคะเนี่ยเกษตรเนี่ยใช่ไหมแต่ละอาศัยไปไหมคะเนี่ยฉันรู้จ้ามารอแต่เขาทำอะไรไม่ใช่แต่มีอะไรไม่ใช่อีจะมาคะเนี่ย เอริกสารีจ้าวลารำเข้าไปเอาตัวเจ้าดูลาราอเมริกาปวดตาแต่ป่ะโอ้ที่เราส่งยังจะนอนมิวจิโร่เอ็มมาเต้กูนายมาเลยเส้นเดียวอากงซีเซนไปว่าไหมกิซามิชิบอกตัวเจ้าจะนอนดูจ้าที่กับไปในกองสักแห่งห้องตั้งกองปอมาใช้เดซาบิเต้มาว่าตัวเจ้าเอรันส่งยังจะนอนมิวจิโร่จ้ากันทำไมปูบีบีอาเซ่ไม่รู้ว่าตัวเจ้าจะนอนดูมาทำไมจะป่าวอะไรตากางใช้ยังแต่ทั้งหมด อารมณ์ตอนนั้นยังเนี่ยแล้วยาเตยเอาไปชาบีบ้างนี่ตัวขาเลยไปบ้างไหมเราไปอเมริกาไม่มีอะไรเลยชาววิบิมาบ้างฉันเอาตัวกับพี่โอเรมโมซูรีบ้างชาบอชีบไปไหมฉันเอามิวชาบีบ้างไหมแต่ที่กลางมีตัวจวนเนมโมซูรีชาวมาปอบ้างเลยท่านเอชีบไปไหมฉันเอามิวจีเต็มยาไปยาสิชีบไปเมนูอากูเต้เนียนี่ยากามะกามาวชาวเต็มยังกามา ยี่จะมีรอยชี้เลยชาวอะไรจะนอนมิวจิโร่ชาวนี้จะเสียชาวที่มาจะเสียแต่ขบูชาอีปูเต้สาวปีบยาเสียจีซูจะมาเลยตัวเจจูดูนี่ยังต้องอย่าเป็นนิมาวะกิซามชีวาวจีซูจะมาเลยตัวเจอาชีพไปเหมือนกันยาจะนอนมิวจิจะคู่เต็มยาไปยาเสียพูดโลกาติดต่อธนากาเวเป็นในกองเต็มยาอีสาวนี่เลยแพงอาเป็นจิโอคอยอยู่ตัววะเลยอะไรชาวมาขนาดขนาดพี่นี่วะเลย เดี๋ยวตัวสาวยังไปมองกันยาอ๋อจะใจกาจีเฟรนลูกผู้เข้าตัวเรื่องเป็นเทนเน่เจ้าดูบาลูปี้ยามเลยเปลี่ยวมาตัวเจ้าสาวจีกาตัวเปลี่ยวเสียวเปลี่ยนเจ้าเนี่ยวะเอร่าเปลี่ยนลาปูปีตัวเนี่ยตัวท่าแรงปีวะเลยเขาไปเลยเจ้าดูสักแค่เดียวเองกาจีพอรีเปลี่ยนปีเปลี่ยนปูปีวะไหมเจ้าจะมาอีกไปไหมเอรีเป็นจีเขาอยู่ตัวกันเลยกาชวามาพี่น่าเลยทุบย้อนอะไร เอริเดินยังคงบอกกับเงินเป็นหน่วยเพียงกระจุ่นเนี่ยเพียงมาเป็นหน่วยมีอาชีพอะไรป้าตัวเอริอยากเพียงเป็นแม่ชัวร์ก็รู้เลยประตูมาไม่เข้าเยี่ยชาวเอาถ้าเจ้าตั้งลงชอร์เป็นหน่วยเพียงยังเพียงนี่ละว่าเป็นส่วนเล็กเอริต่างคงบอกมาว่าปู่จะต้องเตรียมว่าวิญญาณอสงชีเลยมาเข้าเยี่ยชาวเอาวิธีตัวเข้าหนีจ้าเลยถ้าเหตุต้องสั่งชาวบ้านกันยาแต่จีที่บ้านวิ่งจะมาพากังโบตเลยบ้างอสงชีวะเลยใช่ไปไหม จ้าเลยสิเอวงเลยสิเอชี้สายสั่นเลยสิเอป้อสงอารมณ์ตัวเนี่ยมียังอยู่รึเปล่าชวนน้าไปชูมาตั้งใจมาสุ่ยตัวสนุยังตัวยันเจเจย่าไปอเมริกาอินเดียมียังชินิมลาเวเอริไปมาตัวเองกิซามชีบ่าวสนุยังตัวบัดดูนี่ละบ่าชวนชีรำมึกกับบ่าวชวนน้ากับตากาจ้าเนี่ยตัววัดด้วยบ่าที่กองนี้ลืมเจ้าเจ้าถ้าเจ้านี่สวยจุดอะไร ชัวร์ก็ลุยกูชัวร์สิว่าตัวเองมันโบนู้สอดหายชัวร์เอ้ยวันสวยทารีโอชิตลาตเจชีราบอสยาลีเอเจนเนก้ากูรู้สั่งเป่ากาลามาเบนัวงาเก่าเนี่ยลุนี่เอาจ้าสวยขยันมาเลยทีนี้ตัวตั้งใจมาเส้นวิชาหนาลุลามเตียวจ้ารีนี่ตัวเลยถ้าสุดที่เนี่ยจะนอรูต้องเล่นจะมาเลยแต่จีลุยกูเลิกไปบ้างที่ลุลเสียเลยตัวก็ยังแบบที่ยังคงเป็กกูไล่จะมาไม่พบ อากูกระไรก็ขอตัวว่าจะนอนรู้สึกไปว่าไหมก้ามาเลยตัวเจจะนอนรู้สั่งวิโรขอตัวว่าไหมนายว่าแค่จะรู้สึกไปอย่างนี้จะนอนดูเด็กสักแค่หัวเพียงแค่ใจยันนี่สามีพี่โลโตเหตุต้องเหตุเจ้าเลี้ยงอ่านให้ตัวเลยแต่สิ่งยังไงออกแต่ไปยึดตามยาอาแต่สิ่งที่เจ้าเนี่ยยากไปยังออกแต่เนี่ยจะเงยตัวไอ้แต่เปลี่ยนดาวเจ้าเนี่ยยากเลยจะนอนดูเด็กสักแค่ยาวต่อใส่ยี่ลีจะเส้นวิมิชิว จะไปเจออังบูตานี่นี่สาเชฟยองนี่เลยอังบูเย่จะเส้นวิ่งไปตัวเล็กกว่าจะนอนตั้งก็เอาเส้นมีเปลี่ยนอารมณ์ตู้มาตัวยาวเสียหัวหน้าที่น่าต้อนให้ทำไมฮะยันนี่สาวนี่เว้ยมิงาตั้งก็เอากูพาเส้นเราตาเลยชี้เส้นกระจาวเสียชี้ก็ตัววิ่งเลยโอ้ตั้งใจน่ากันเส้นจังถือตัวอะไรจะไม่เล่าไปไม่ทันเลยที่กองเพียงยาตัวนี่วะเลยมูไปชดออกไหม ฉันเอาดูยันนี่สาวสาวจ้าเลยชวนตามยาวเลยจุ้ยเลยยันนี่เท่าไหร่ทุเรศที่เจ้าเซวิ้งเปลี่ยนมันลาวฉันเอาดูเซบูซาพิวบีพี่บาร์เลย
ถ้าเจ้าจะเอาตัวสามีเนี่ยช่วยแกมุสุตรงรู้อันนี้เป็นวันจะมาไล่ฉันจ้าเอ๋ไม่ใช่เปล่าอาจารย์เป็นบิดาโอเหตุจ้าเอ๋เจ้าเปลี่ยนทูเดมจ้าเอาเนื่องจากมุชุสันเปลี่ยนรู้ตัวท้องสันฉันนั้นไม่เล่นมาคอยเอวทุนยากามีทูไล่ฉันฉีดกาวเนี่ยยังใส่ตัวรู้จะเอาเปลี่ยนแค่ยาสิไรเด้ตั้งกองเสียงวิญญาณทูเช่ารู้ว่าองค์เนี่ยตัวเปลี่ยนยาจะเอาเนี่ยสามีเปลี่ยนรู้ตัววันนั้นกองชาเปลี่ยนเนี่ย ตัวกางอสงบ่อยสั่งจังไปตัวเองชัวร์กันมุสุกับพี่เมย์ตัวเรียมาเปล่าส่งนี่เลยซีจะเซ็งวิปตนาเจ้าจะโน้ตมาตัวพี่เจ้าย่าสันนายแค่มาใช้บุเรสักครั้งก็เปลี่ยนนาจ้าไปมอมอเป็นแบนเนี่ยย่าเลยจะเชื่อเปล่าซาตาวใจจะเซ็งวิ่งกูสาวเนี่ยป้อมมาแล้วแอนดี้จะกู้คู่เนี่ยจงด้วยนิยาเจ้าตีจานีวิปเชื่อไปเลยจะโน้ตเลยมันจะไหนจ้าเราย่าเลยจะทราบไปรอ คิดจะไอ้เสียนายอยู่จ้าเอ๋มันน่าเช่านายจะโน้ตนู้นล่ะเราอ้าเรานู้นในจ้าเอ๋ชัวร์แกมุสัวเลยมันน่าสาสาวด้วยวัยรุ่นโลกแก่ปีนี้จ้าเอ๋จะไปเจออังบุเน่โตสามีนัวเลยซึ่งมันก็เพียงในจ้าเอ๋จะเซ็งเวจจังของพี่ในจ้าเอ๋สามีจะเซ็งเวกี่สาวพลูโลจ้าเลยที่มันน่าเข้มมีมีเจนเจจะเข้าเราชาจ้าอย่างมาเสียเอ๋ไม่ตัวเองเนาะเพียงงานกงสักแค่ว่าเจ้าจ้าเอ๋ ลูเอียนเนี่ยเพียงชาจ้าปอนอ่ะใช่ไหมเขมยาลูเอียนลูเอียนอ่ะจะนอนรู้ช่วงอะไรลูตลอดช้าไหนมาเลยเอี้ยอะไรส่วนเลยแต่จิ๋วพี่เอไปตัวเจ้าเนี่ยลูเสียหลอดตัวขอบีบ้าจะนอนรู้สั่งไหนบ้าไหมเนี่ยเนี่ยก็เป็นลูชาเลยตัววันนักกังชุดว่าแต่จิ๋วเอไปยากูเข้าไปปีบ้าหรือพี่ไปบ้าโอเคเขมยาโมสูเผยช่วงเพียงชาเรา ฉันเอาตัวเจ้าเซงวิ่งไปซื้อมีอากูสักสี่จ่าเลยอะไรน้องอาตุมาให้ไปไอ้ตะลงเนี่ยแล้วไอ้ตะลงด่าปาลายาฉันก็เตรียมมาให้ไปไอ้ตาเจนสิเลยแล้วไอ้มันตัวยาวตัวเลยเทมาเล่าเรื่องกว่าเล่าสั่งเนี่ยสั่งเลยมีเจ้ามีอาตาปาบาร์เลยตัวอ่ะงับไปเจ้าอันน้องวัดนาปาร์เลยแล้วเล็บเผาเนี่ยเจ้าจะตัวเผาลูกวิโรตัวมันเข้าเปล่าอันนี้น่ามาเผาในเจ้าเผาไปเจ้าสวยจ่าเลยมาเผาไหนเปล่า จ้าเห็นแต่ในจ้าเชียร์ไม่มีมิวจ้าเซงวิ่งไปเอาในตะเลตัวก็ลูบิวลูล้อมีบ้านมีอากาศจะมาอีกเก่าเนี่ยเอาสาบเปียสีเลยตั้งเต้นเนี่ยน้องสันเต้นเสียมันรู้เปล่าฉันเอาเนี่ยสองเมนูมิวมิวตุยตัวไว้เพื่อนจ้าบีสองสายในจ้าเซนจะนายแค่จ้ามาช่วยแกมุสุตงเปลี่ยนทุกท่านแล้วเนี่ยกูจะกันสวยบีช่วยตาเสือเล่ปลาลายกูจะอุ้ยฉันเอาดูลูซูเคยไปดูชาชายาว ขมยาสีหาโตจวนเนี่ยชวตางายาวจะหนอไปบ้าขมยากะข้างสามีจะรู้เรื่องเนี่ยจะเพื่อคุยชาบ้าแต่เนี่ยป่าเลยกูจะไม่งานเลยขมยารู้เพื่อเนี่ยไรเลยไหมด้วยเห็นแต่เนี่ยมือบดทางเปล่าไปเช็ดยาบ้าจะนั่งรู้เพื่อกันด้วยเนี่ยเช็ดไปไหมอังพูว่าเราสักแค่สองนี่แกบ้าโอเคจะนั่งดูเพื่อนเนี่ยเพื่อคุยไปอาชีพเราต่างงูปองมาเส้นจ้าเลยฉันก็มาต่างงูเทียนยี่นี่ลุ่มเพียมาลูเตี๋ยวเดี๋ยวมีวงมุมมุมยาวตัวใหญ่ ยี่บ่ห้ามยาตัดเพียบไปเลยลูกมาตีรากาอัดตัวจานีบงชาเลยฉันเอาดูต่างกงอันเอาไปเสียมาลีบีแชมป์บีเขาเพียชาเลยแทงค้างงูดูจิ๋วตัวใหญ่ทุสานากาน่ารักแค่ชีวิตเพียบไปแม่เป็นสิ่งงูดูจิ๋วมาอัดแต่ไม่ทับผมแต่เด็กกาเฟรนเราจะเป็นจีเพียบไปเลยฉันเอาดูต่างกงเฉยวยงตัวใส่ช่างมาวยงจานเนี่ยเนี่ยลุยตลอดตัวใหญ่โจเซเว่นลุยนี่จ้าลุยนี่ก็ลีเพียบไป มีเรื่องใจชาไม่เพียวป้าวินเจอันไหนมาไล่ชาไปไหมเชียร์ที่จ้างกูไปไม่มีเอาฉันเอาดูชูมาตั้งเชียร์แสนจังเดชาไล่ชาชาไปไหนเต้นลงสามชาเบาชูมาบอกได้จ้าไปไหนมาทูเช้านี่เลยสนนายแค่มาชูมาบอกมาฉันเอาดูเพื่อนน่ะเพื่อนเปลี่ยนสงชาเลยสามีเอ๋พาทูตะเลกว่าเสียป้ามันมาทูเชียร์เลยอยากกูมันตุยละตัวของจ้าเชียร์เลยมันตุยหรอแอนดี้ยี่โร่ใช่ไหมมันเทียว ชัวร์ก็รู้เรื่องก็รอเนื้อว่าด่าลูกพี่ชายตัวเองมาเป็นนักการล่าว่าอย่ามาเลยกว่าเนื้อสิเลนแล้วมาไปรอเนื้อจอตัวมีทำไมเอ๊ะสักแค่เพียงไอ้หนอแพงค่ากงสักแค่ลุลบีนี่ไอ้ชัวร์เนี่ยสักแค่เนี่ยไปใส่ใจชาขยันออกมาไปเก๋เก๋เพียงยาสุทำไมเลยสาบไปฉันเอาดูสักแค่หัวเพียงตัวยันนี่นายเวนทูลบีลูเอียมยาลูทำไมใส่ยาแค่เก๋ตุยมากูตีเลยแต่จีก็ทำไมจมยาเพ อะไรตัดที่จูโจนิลูตาตัวรอเลยฉันเอากาเตลอนซาเพ่วยงจ้ามันยันนี่เรื่อยกบจ่ายแต่จีก้า
อาชีพใหม่ไหมครับยาฉันเอาตะคุ่นเต็มยาไปยาเสียถ้าหน้าว่าจ้าวะเต๋อหลงซาจะซีตัวเนียน้ำมากระโดดไปปีบิดดาวใหม่เสียยาตะเบียดเปลี่ยนยาลามาวะฉันเอามิวสิเซนไปบ้างไหมใจตะลุตาลุบไปรอจู่ๆข้ามุนีไปยาอาชีพใหม่ไหมหรือไอ้เปลี่ยนยาเรวยงกุลเล่นอยู่มาฉันเอามิวรูปป้าตาปูโซไปเปลี่ยวส่งในตัวเปลี่ยนช่องไปบ้างไหมแกลาบ้างยาเจ้ากูเรียนแล้วเปลี่ยนบ้างไหม ตะจีโร่ลุกเดินหนาวลุกจ้าวะตะจีโร่เพื่อกะวัยยงเป็นเชี่ยมาวัยวัยเช่าเดียวเปลี่ยนเนียวเล่เจมีโต้เงียบเปลี่ยนยาเข่งกะกระโดดไปกดเต็มมาเลยไอ้เรื่องอาลงโจโจโยโย่ทันจ้าไปโต้สาวตองสาวเนี่ยมีอาวุธเชี่ยวคู่ปุ๊ซอร์เลยปีหนาวตะจีคนละเรื่องลุกจีกะเอาเมียนขันยาโต้ลีดันเน่โต้สาวเนี่ยตองสาวเนี่ยโชกุซูปมเมสูเนี่ยติเนี่ยสามเนี่ยขันยาฉันเอารู้ยังเอเดียทิ้งทิ้งท่าเจม่า เปลี่ยนเลยลบไปบ้างยังต้องมันอับอะไรขมยาอามาช่วยมีอาชีพอะไรตั้งนานแต่เพียงคนลบไปยังต้องมันอับอะไรองค์เวงก็เปลี่ยนไปอเมริกาเนี่ยปุ๊บจะอับอะไรขมยาทุ่งสิลีเดชั่วไว้ใจตัวไปพยายามใจมีมีเงินตัวโลถ้ามันทนอยู่ไปอัจฉริยะใจลูกจีก็โอเคปุ๊บจะเปลี่ยนมาเองที่จะเข้ามารอพยายามใจในกรณีที่มีมีเงินมาเอาเอาเมียมาไปขมยาเปลี่ยนในเรื่องสยามจะมีเปลี่ยนยาวลาวาเลยไหม ฉันเอารูปเปลี่ยนใช่ไหมกระโดดไปรอที่ใจทักให้ใช่มาบ้างเนี่ยฉันเอาตัวตั้งใจวายงตัวมาใช้เดสข้างหัวเปลี่ยนเงี้ยจ้าเลยโจเซวิ่งหัวเปลี่ยนมาด้วยเนาะฉันเอาอารมณ์เอาโชคตัวไหมตุยจ้าตุยนาเลยมาด้วยยาอาจจะวิ่งเลยมาด้วยยาอันเดียเนี่ยจงรู้ชงกันเนี่ยชินเลยมาด้วยยาอ่ะต่อทุสานี่เลยวายงเป็นเชี่ยมาเชี่ยเปล่าตัวเจ็บเปล่าเลยชวามาลูกกันสั่งยาไปจังหัว ชงดีพิเศษไม่ยอมดีพิเศษชินเนตูเกาอยู่เมียนลีตะเมียงกูอากูตะลูเวฉันเอาเลยใส่ชอบไปสั่งจีจาวมาพิบาร์เลยโตเย่มาอย่าเจ้าทุสันลาบงูรอฉันเอาด้วยจงยาชาตีวารีหัวเจ้าสามาตะชินเนชวาดาริเปลี่ยนใจเลยชวาแกมอสูต้องยากูรอทากเลยฉันเอาดูอังบูชัดจุเรียนยาสาจีจาฮินเนทำเป็นซาใจฉันเอากาชวาแกมอสูมียากูมีมีเลยกูจะอุรุเอเชงายอ ที่รู้ลูกพี่เอาไปกระโดดไปลูกเจียนยามอยู่จงมุดละจงมือว่าไอ้ชีบายไหมชวาชีพยากันนิ่งหน่วยพี่เอาตรงอันตะขาชวาเลยไปงานอีตองพี่เอาตรงอันตะขาบ่นิ่งหน่วยการเราตั้งหลักจามาพี่นาเลยกูเวมาพี่ป่าลาเลยชวาจีตัวใหญ่ชาวบีไอ้น้องจ้าร้าสุเวตูพี่เอาเลยชวาจีอาเดียนน้าจะไม่ได้จันนรุษชาระอันไหนมาเวไม่ตัวตูกระลิ้มมือโดนเล็บพันมาจะมาว ไอ้เราตูเลชั่นลมยูตะบีเปียงบีรอราเวจ้าบีแม่มิวบอกมาตูรู้กงซงสายเพื่อนบีอัดโตชั้นต่างในจ้าจังตียาเลยอีตองกายอบยาเปียวตัวรู้อะคู่รู้กระโดดไปบีต้องแม่ชาลาเวลาเข้าป่าไอ้ชีบายแม่อะคู่รู้เวลุยาลาบาเวอีตองกายรู้ตันเนจามาเปียนลาราตูเองกายรู้ตีวิสุบีตะเปิดดังตัวบีบีตัวรู้ไอ้ชัวมาไอ้น้องจ้าบีกลีดยาวชาเกเรเด งาบ้าตีลามีเรย์ยวนจีสูเวตูจะเนยยวนใส่เข็นเอกาไปเช่นเช่นคุณมาจ้างเมย์มาละกาตีคู่สามีเรย์ตูรู้ชัวมาจ้างยังกงปีจ่าเรย์คู่สามีมันรู้บุเรย์เอร่าอีตางาแต่มุมมิชิราจ้าคุณมาจ้างเมย์คู่สามีโลคู่มุมยาวเบย์ชัวก้าอันนี้ขยันราเวย์เอรียวนจีก้างาบ้าตีลามีเนียนยงเนมก้าจะยวนลงตัดตลอดซาจ่าเรย์ตูว่ารอชัวปงจีรูปยาราเวย์ เองจีเองกางหนุนเนี่ยอารมณ์สีก้าสวยที่อันนี้น่าเรื่อยเรื่อยตุกุรันไล่ปีอาบีเมื่อสานน่ารำมันตัวยาวอารมณ์ทุ่งสันสันเจริญลาบาร์เลยอากูเลยเซียลี่ฮะเอริชวาปงจิโอชาวตัวอะไรเช่นนี้จะน้องมายองจีบีเม่แต่ที่เท่าท่านในพี่นี่ลุอารมณ์อันอมีเลยอารมณ์นี้เนี่ยพิเศษจะน้องเย็ดไปเจอเซเว่พี่มันตีเชื่อมข้าไปเปลี่ยนเลยเจ้าชีพูกุตาสุดท้ายมีเลยพังข้ากงสักข้างกูเลยจ้องจ้าทารุ โตเอาโตกองเนี่ยเพื่อเส้นยาเนี่ยเป็นโตเนี่ยดาวเนี่ยไล่ชาจ่าเลยทำไมแม่ตัดเห็นสานาเราไม่ชาวเอาฉันเอาดูเลยเอเมลไลยันลาวิเม่ลูกเบี้ยวชาเจนเนี่ยเจงกงจ้าปารอรีลูกเบี้ยวชาฉันเอาดูเพื่อซาดาวยันโตเอามิวโซโนชาเลยโตเวจีเนี่ยสภาพที่มีอันเช่าไปเลยฉันเอาดูเพื่อชินิโลเป็นเงี้ยกงชวากลิยาอัตตาสุเจกับเจลดามิชิวเอาเส้นปีวาเลย ชวามโซเพื่อเปลี่ยนพังงากงกาวันเดิมยาเลชินิโลนี่สิอันลู่เอ็นลู่ใช่ยาเลยชวาตาจีเอซีเซนไปมูจ้าวชับโยตุมยาเลสินเต
สั่นสีสางเงยเจ้าตัวเนี่ยเห็นที่เห็นแบบนี้กันเลยชาวกาเชียนเป็นลาปูจานุชาวที่ยังคงมองที่ทารีเจ้าตัวสักแค่มานี่ยาลูมาเซซีกันลาเลยชาวเยี่ยมยาวมันน่ะมาแพงกว่าคนสักแค่มาไม่ต้องยังหูหลาตอนไหนเพื่อก็ได้การที่เดียวลาเลยชาวมาใส่เป็นเสียก็จะเซงเวงกูชาตุยเวลาแพงกว่าคนสักแค่มาเราเพื่อจะนับเพื่อนี่เลยเสียเองจะเซงเวงเราเปล่าหนีเราไหม สักแค่มาพับเพื่อเลยเสียทางชาทารีตะการจีบอกเสียเองยากาตัวลุลุสนุบีกายันชาเรลินเนตจานิโอวันใจเดอพี่ยาวลุมันนี่ยังนี่กาชาทารีจะลองปองจีวันใจไปมาเชื่อตัวเลยประตูมาเลยแต่มามองเหยื่อที่ใจไม่ทารีอีจ้าอุลาตองเองจะนอนมีเนียบยาเอริกาจีมาเฟรนเพื่อต้องทารีแพงค่าต้องมีเพียวชาไปที่สักแค่เอาชูเกว่าเอเจนโคเกตเป็นจีน่ามาไม่เปลี่ยนชาเลยปะ ที่ย้อนกลับตะจีกับพี่ทาราจะนอนกูมาตะตียาเลยถ้าสู้กูเปลี่ยนไม่เสียยันนี่จะเข้าเปลี่ยนอะไรไหมจะนอนเสียรู้ใช้ขาเปลี่ยนมาสู้โลอาเชตุโยสันซีเนอตาบุรีวาชูลาเคเลยป้าเมาไม่เลยเสียมามารอบ่าวอุลาดาจะนอนรู้ชัวร์กันเท่าเป็นโลปีสองมาเลยที่เนี่ยอาเจ้าไม่ถุยเนาะคนนี้เปลี่ยนมันเนี่ยเปลี่ยนเปลี่ยนมาแล้วเราเสกูเลยถ้าสู้จะนอนยันนี่เปลี่ยนอะไรไหมที่สักแค่มาเวียนยังไงไหม มันเนี่ยเปลี่ยนสักครั้งเต็มรูปเปลี่ยนชาลาบ่ถ้าสู้จะนอนรูปเปลี่ยนไม่เสียคนผิวขาวนิ้วอุลาดาอากูรู้สักหน่อยหรอทุเรศไหมยากาสภาพที่จะกังยาทาร์เรชัวร์กันลุยอัลลูเลียเนอูจิเชลโลเน่ซาบิมาเปียนเขาแค่เสียนี่เลยสักหน่อยมาจะนอนดูนี่เลยจะสตาร์เรเลสเตอร์สตาร์โอชัวร์กันลุยอาเชกังลุยชาดันเชฟีอัลลูซาเกาเน่มาตัวยิ้มอุลาดาโนเผยเปลี่ยนตัวรอ มองเลยแต่นายแค่ไม่ใช่เบ้จะเอาหน้าไปเอเย่เปล่าแค่จะไม่ใส่หน้าอยู่ไรเดียวนี่เอียกันนู่นรอลีนายจ่อเบ้ชวามาตัดจีเนยชวาลูจีรีช่างในใจแต่จีพามีอาจารย์ทุ่งชิดเลยจะเอาเลยหน้าไปเอเย่เปล่าหนูเอเปล่าตัวเลยชวาเลก้าทอปุ่มมาว่าใช่ไปไหมพี่อันนี้จะจ่าเบ้อันนี้เลยก็เปล่าเลยเต็งยัยมาอาตีลูมาตีดีร่าเลยพามีเต็งยัยมาอาตีลูสุราพาวเปล่าเลย ไอ้ชีบายเมนูอากูเต้กูนี่ละชวาติเนี่ยงงมามาเลยสู้ยาวันนั้นหนูพี่จอดตู้ป้ามามันเลยเจ้าที่บอกมาลุยเรื่องนี่หรอติเนี่ยมาเอาพี่เนี่ยบอกอ๋อไอ้ลูกละจะนอนรู้เล่นเล่นชอบไปเปลี่ยนรถมาบ้าบ้าที่เนี่ยนี่สักครั้งอาการละไหมมันได้เปลี่ยนมันได้เปลี่ยนมือซีซันทาวาร์เลยแพงค้าเป็นชิวโคบีกาเฟรนเลวทาร์เรตเตอร์อยู่เลยเปลี่ยนเพียวปีตะชีพเปลี่ยนใจ แพงค้าเป็นจีน่ามาเปลี่ยนท่าหัวตัวเต็มในใจไปอะไรสูเลยอาลงกางตัวมาไปจะนอนมิวรุกาใช้ใบเมนูกูอ่านอะไรอ่ะใช้ใบเมนูชีโรอาเลชีเออาเลกูวาเอชวามาเลยตัวกางตาตัววาซาโลใช้ใบเมนูเจสุเตนิจาร์เอเปลี่ยนตัวมาเลยสวีนิจาร์เออีบยาอะคุโรจาร์วันเลตาร์วันเลเนเร่แต่จีเนตกว่าชวากูเลเจสุเตเน่จะนอนจะไปเปลี่ยนตัวราชาอะคุโรจาร์ตัวราวะ ที่กี่สามอยู่กันล้านเนี่ยเนี่ยชีวิตจ้าเด็ดเปลี่ยนลามเมลูจะนอนมิวชงจีบาร์เลยอีบยาขมยาเลยสกายใจงาโตทางในชาวผู้บาร์เลยโจเรตเอาในล้านเนี่ยชีวิตนี่แกบูเลยที่โลกกี่สามอยู่มาจอมผู้บ่าวที่ว่าชาวมาไปจอมผู้บ่าวเลยจอมสุราเอ็มจันเปรียเจ้าว่าเราเนาะดูเรื่องชาวรีเนี่ยเลยนี่เลียดานเนี่ยแม่มาเลยชีวิตไปไหมจะนอนมิวรู้ชาวกันเลยโจเรก็ชาวกู ลูเรนเนี่ยหนีไปไหมโต้ถามตองทากาเส้นเจลาวาเลยแพงค้าเป็นจีเกสานี่เลยเป็นแต่เนี่ยทำไมเอรีเป็นจีอะไรทุ่งเส้นเนี่ยจ้าจะนอนรู้สักครั้งเลยตัววุ้นมือตัวร้ายยันนี่เราเกสานไปบ้าบีตุเนียตัวเปลี่ยนยอดจอมาบ้าจะนอนรู้ชัวร์แต่จีเอพูนเนี่ยสักครั้งก็ในใจเสียงมาตัวกาจีเสด็จจ้างยาไปมาตัวยิ้มมืออุลาดังนอพูนสักครั้งก็ต้องเชื่อกูใส่ยาลาเลย แพงค้าเป็นงูตัวจีอันนี้มาก้ายไปเพียวอยู่ลาเร่แพงค้าตาเฟรมยาโกไว้มีรสชาติในใจตัวเปียสีตัวเปียยาไปสุดรอชิ้นนั่นจังก้ามาเอ๋เอริเปียสีเรียกว่าชัวร์ก้าชูมาต้องอ่อนนอแต่ที่ไปตามเนี่ยใช้ยาออกมาเว้แกจะนอนมิวรูเปียมาเอาไหมใช่ไหมคะเนี่ยในบางตัวจีจะนอนรูเพื่อเรื่องส่งน้องที่เนี่ยโตเลยมันทัดต่อไปนอนสบายเลิกจ้ามาบ้าถ้าจังที่สักแค่มาไม่ซาตาวไปมาเปลี่ยนชาบ้าเขาแกใช่ไหมคะเนี่ยทุนยากันยากูนายแค่เท
จะโน้ตด้วยชาวดามยานในซาจะต้องจัดสกังเปลี่ยนใจเองไอ้ด้วยจงหนึ่งพลเรือนยาโกนายคุยแค่มาแต่จีในชาวดารีมีดูทุ่มมีเปลี่ยนตัวใจจะโน้ตด้วยไอ้ยาวันนนยาแสดงนายทัวร์ไปจะโน้ตมันน่าคุณนายแค่ไอ้ยากันนู้นรอจะไปจ่ออาบุกาชีบงสวยเลยอับจีล้วนลาเปลือยเสียเสียกูจะเซ็งวิ่งกบเปลี่ยนด้วยไปตู้เลยไอ้ด้วยเลยวายงบินเชยมาไปเลนี่เราเปลี่ยนด้วยเลยจะโน้ตยิ้มเส้นแข็งด้วยกันละ จโน่เลยเจ้าด่านในอนามกะเขียวอวิกาเวมิเงระจโน่ดูลูซูบิโร่ตังเชียวเซงเงจาร์เออังบูเปียวรามแม่มาเอซาเยกะลีโจเซงเวมาวายองเปียงกูกังไซปีเอเปียวในเจมเชปาร์เอทูซานากาตูกังเฮมาเดนังเคนเชช้าตังมุอึดเจเพียบอนในเจมเชปาร์เอจโน่กาวันตาอายาลงนุยาเฮกังโจเซงเวทัตตาพาลูติมาลาไอจาร์เอเฮ้ฮะเสีย จโน่ไปเอาเนี่ยเลยมิสกันคงต้องใช้กาไปยังเป็นชีมาเอ็บอยู่นี่ละไม่เบาเสียจโน่ติดสายชัวกาแต่จีเองบอกมาเองนี่นะบ้าติดสายชัวกาไปน้ำมาเลยแซงจังลีฮุบกันนี่เสียอ๋อลูไปยังตัวมาเลยทีนี้น้ำมาติดสายชัวสุดาไม่ใช่เบาเบียชัวจีสุลูจโน่รู้ตัวว่าไม่ใช่เบาเลยมาเอาบุบยาชัวจีมาอาจีจีไปเอ็งจีเนี่ยเล่าเสีย จะเกี่ยวเอ็งจีเอ็งเอาหนุ่ยจีไหมชัวร์ก็รู้เรื่องชาวจ้าไม่มาอ่ะชัวร์อะไรจีไหมอ่ะพูดจีพ่อจีรู้อะไรอันลุงแค่ยาจ่าเลยชัวร์เรื่องมาอันลุงจังอะไรนี่ไรลุงรู้ใช่ไหมจะโน้ตจุยอ่ะเห็นกวนนั่นสิจะใช่ไหมจะไปแม่อาตามาเปล่าแต่ตลอดเห็นหนุ่ยจีไปเปล่าซาลูรอเอ็มจันอีชาตาใช่ไหมจะเซงเว่ไม่เอ็มแม่ยามแม่เนี่ยละเอ็มแม่ไม่ยาวเลยไม่ไปมาตัวให้เนี่ยเลยอารุคอดันอดันนิมจ้าวละ ที่ว่าเสียเอ็มมันหอบเอาจะโน้ตตัวเลยละขนาดกันเลยเสียรู้เลยมันจุ๊ยโคตรอดันเลยมันใจเอาชัวร์จี้รู้เลยก็อารมณ์เสียงเสียไปแต่ถ้าเดียร์ถ้าเดินจ่าเลยอารมณ์ชัวร์กี่วันจุ๊ยจีไปงาบาตีลาเลยมีจ่าเลยแต่ยังลงแต่ตลอดซาจ่าเลยชัวร์เรื่องมันเลยต้องเลยเสียงส่งรู้แต่กางแต่มีมันมันจุ๊ยเอากงกงพี่วันเองตัวก็ชัวร์จี้เพลียจังเงาจ่ามันจุ๊ยเอา อดันเลยไม่ใจเอาไม่งาบรรลุเพียบไปเอริยาวชาวตัวอะไรเสียเนื้ออุจจาระเมนูชัวร์เลยเส้นตัวจาระจะนอนเลยเพียนาเนลีกว่าไอ้สวยไปต่างหัวกูเส้นละอะไรวะยองไปเอามาทายไปเสลี่ยต่างนี่รองอพยูมันเนี่ยเอาเส้นเจ้ามาชิวกูสิเนี่ยชิคเส้นละจาระไอ้ชัวร์อันละริโม่จะนอนเลยทายเงี้ยนี่รองตุลกาชิวเป็นไปบุญแรงขอเลย ฉันเอาเลยเชิงเงาตรงเชิงเรื่องจ้าสุดเลยสักกระปงโลผู้ใจโจ๊บเพียบตัวอะไรเนี่ยด้วยคลิ้วว่ายงเดทุกเหตุตัวเป็นไปละไอ้ราตรูกาชัวกูเลยไล่ผู้ข้อเกี่ยนเนี่ยไล่ตัวละชัวกาลุยอะไรฉันเอาตีห้องช่วยห้องจ้าเนี่ยเว้ยพอวิไลจ่าอันละมาเว้ยช่วยไล่มือไล่จ่าอะไรส่งเนี่ยเว้ยแต่ยังลงกูตั้งยาเด่นหน่อยตัวเลยมูโชซาบิโร่ชิคเจ็บพิมานเนี่ยกันไล่ขอเลย ย่าสาสาเจียงชอบไปเรื่อยๆชวาเลก้าตัวเองลามาแต่ย้อนเราเอาเลยทำมิจิรุ่นในทิ้งเดินเล่นนี่นะเว้ยจะโน้เลยตัวเองรู้ได้ไงเสียเลยหลุดนอนเสียใจอารมณ์ก็เปลี่ยนไปนี่ราบาไปเปล่าก็เลี้ยงหัวแต่นอนไม่ใจเอาจะโน้เราตัวเองมาไม่เตียวชวาเลก้าตัวจีเองยาวโตเชื่อเสียใครไปเองบอกจะกูขอตัวเลยเองบอกจะมาเอาเล่นทำมิจิรุ่นทงไปเปลี่ยนเส้นทางให้ทำให้วันเสียหินี่เว้ย ทำไมมาสาเกเองตาอารมณ์พยายามกระโดดใจเลยจะนอนเล็กกระโดดเลยบ่พยายามกันงาชาปาร์เรเป็นในวีนี่บีมาหามยามุนีปงนอเส้นดูดอกกะแต่เป็นไรด่าเลยอันละมาเว้ยปีมาจะนอนรูทำไมสาเร่เห็นก่อนนั่นเสียจ่ออาตาเห็นออกมาเปล่าอารมณ์ตั้งแต่หลุดจีเว้ยฉันตาเราอารมณ์ชีเร่ทำไมสาบีรอดละเพ่จะไหวมาสกัดพี่ใจแต่จีก็จะนอนมีเร่ไม่ดีว่ามันนี่มาลาเร่ ไม่รู้เปลี่ยวสวยเนาะงาตมีเนี่ยแน่ใจเด็ดตัวไหนชูนายนี่เด่ชอบมาเนี่ยเนาะงาว่าตีลามีอะไหมใส่เปลี่ยวเลยอะไหมพี่สิโอซาดูแต่เมียเปียงลูกผมรู้เลยตัวมาพี่ส่งไปด่าเลยนี่เสียงปงมันทำให้ซาในช่วงเด็กอันล้นลอยตัวไปเลยจะนอนเล่นมาส่งพี่จะตาเนี่ยจะนอนเส้นซาเผาไม่รู้เปลี่ยวหรอถ้าพี่เอ๋หล่าวมูเล่มาพี่ไปรู้เปลี่ยวไป พยายามส่งเสียงมาเอี่ยเปลี่ยนไปรู้ราเว่เอร่าเนี่ยจะนอนเล็บพยายามไว้เปลี่ยวไป
Aku mah tadi nurore siaya. Jono tanya aite toli rawa siya. Mie tanya aika di ni soi konya siwe. Aku bela siya. Jono kenagli tua rawa. Hobare kujo senguye. Siaro aipya nyabau miabawi. Mene nyama la shobi aja rawa. Pene gong shwaga luriyo. Panga gong sakanga wa. Lukwe bi shaja ra. Chaunya aikonya siwe. Jono ne shwaga luri. Shabui apuetwa chaya piwara aluji jani rawawe. Hau deha jo senguya. Dini mene ngaru piyancha wurang sisen binewe. Piyambu tegarang kota lo. Modo ye mu ulan taunu apuetang shawni chawe. Dini ma mien piyam lai. Panga gong zakan yao dane. Pongji bimbi kone yele tabi tawara ma. Ah, siyaale. Nami mishib nama mishib ya. Pohye lwe wazi pe wazi ya. Jo senguya. Mie ngaro popo we. Ngaro ma dokhari xiao leita alo me. Tine mie piyam lai no. Panga gong sakhan xiao da ne. So mie piyotalu atakku chang cha bi. Lote nari lo yaro ma amna me. Mie nche mie piyam lalu towa diye. La, sakhan gong mo piyam cha me. Hu cha ma sa piyora po. Ula tao, ni wang piya. Tiga shwa taari ne chanoru sa wu hinwe. Amya ji chandi re. Cho sen wile piyam dui visu lo. Nile za sabima piyanchara po ma kaumula ula ta. Kaumare se ya. Tu zi, jinsi yai ten jaare. Chua piyama piyapare. Dobu ma jiro song shawi tene. Siyaru piyame suro du song shawi po. Tinyay aata wili. Pale piya tinyay aare sura. Dilo piyo kula taongye. Chanoruga astuya wintanwe. Di tinyay gombo ma lawi sakhen cha taro. Tinyay ma abu piyani ra po. Aku jenaru piamu biasa ni lor, tengah ada wili. Jenarle asal mati bau. Cuaca jadi sih piam mati raba. Oh, dilula. Terus cuaca liar le temu beno. Tiwa terpusing sudah lupa no saya. Tiwa garo tiwa terpusing lupa lupa syarau ulah tangi. Tiwa ini tunggu pusing ni lah. Pertama pengah benci kesa. Jenaru sekarang ado kanaya le. Dudia jauh senwi kesa. Jadi ya tengah mahari kesa le. Aku lo alung sian tua mami bia. Tu sema shua da jin epwe, atau bu miya tami jau la jabe. Aji bai minu, bari tebo jabe sini jale. Chano ka da yuang tong mu sanyin kisao sian bia ya, da jin epwe le tebo jabe si mo jale. Ho ba aji bai miye, chano ro shua ka, san gu san ma re. Aji bai minu bian jame su lo, shua ka su bi le sang bia ba. San ee si tebo ne be mi miuri ba, Nang leh macam kena lalai bu pebarai kena. Nang lain no tuji imawe tebarome. Di tengah kong maro beroma, sekarang sabi macam lo bau ya. Tuji, pangka tanya ka, cenderu kuasa taro. Shadari sudah mi betonat daniome. Tuji leh tawin potong, cenderu apian ma desi lambi misu piasi keme hubla. Agangzong si zamawe si bami kena. Asuya wenjam cete si bami no loda agangzong mawe kena. Jano mei pie panga domiya gu dasi lang bi, mishu piasi bi ro, panga sakhan gu piangke jali baro ri. Prita miya shi, nao yu di ma le jamaru ye chaniya ni, salangao miya so desa bi doma piya bari, akulo miu abi na se ne dwele jizu miya ji damare shi.